హాయ్ అండి, అందరూ ఎలా ఉన్నారు? నేను చాలా బాగున్నాను. మీరు బాగుండాలని కోరుకుంటున్నానండి. వెల్కమ్ టు మై ఛానల్ అనూష స్వచ్ఛమైన తెలుగు రుచులు. ఈరోజు నేను చేయబోయే వీడియో వచ్చేసి దగ్గు జలుబు ఎక్కువ ఉన్నప్పుడు ఎన్ని ట్యాబ్లెట్లు ఎన్ని సిరప్లు వాడినా కానీ తొందరగా తగ్గవండి. ఆ దగ్గు జలుబు ఎక్కువ ఉన్నప్పుడు ఈ కషాయం అనేది ఒకసారి చేసుకొని తాగనండి, చాలా రిలీఫ్ ఇస్తుందండి. ఈ కషాయం అనేది తయారు చేయడం కోసం ఒక చిన్న అల్లం ముక్క అండి, నెక్స్ట్ వచ్చేసి తులసాకు అండి. నిన్న వడపడిపోయిందండి, నిన్న తీసుకున్న ఈ తులసాకు. నెక్స్ట్ 2 లవంగాలండి. నెక్స్ట్ వచ్చేసి చిన్న ఇంచు దాల్చిన చెక్క అండి, కొద్దిగా వామండి, ఈ కషాయం తయారు చేయడానికి మస్ట్ అండ్ షుడ్గా ఈ తులసాకు ప్లస్ ఈ అల్లం ముక్క కంపల్సరీ కావాలండి. ఈ తులసాకు ఈ అల్లం ముక్కలోనే ఆయుర్వేదిక లక్షణాలు ఉన్నాయి కాబట్టి దగ్గు జలుబు తొందరగా తగ్గిస్తాయండి. ఇది అనేది ఒకసారి దంచుకుందామండి కచ్చాబచ్చగా. ఇలా కచ్చాబచ్చగా దంచుకోవడం వల్ల ఈ అల్లం ఈ తులసాకులో ఉన్నట్టు రసం కొంచెం బయటకు వస్తుందండి. నెక్స్ట్ వచ్చేసి ఒక గ్లాస్ వాటర్ తీసుకున్నానండి. ఈ గ్లాస్ వాటర్ అనేది మా పిల్లోడికి ఇప్పుడు దగ్గు బాగుంది కాబట్టి తన కోసం ప్రిపేర్ చేస్తున్నానండి. ఇలా గ్లాస్ వాటర్ పోసుకున్న తర్వాత సిమ్లో పెట్టి ఈ వాటర్ మొత్తాన్ని మరిగించుకోవాలండి. మినిమం ఒక 2-3 మినిట్స్ వరకు ఈ వాటర్ని ఇలానే సిమ్లో మరిగించుకోవాలండి. ఇలా మరుగుతున్న వాటర్లోనే కొద్దిగా పసుపు వేసుకోవాలండి. ఈ పసుపు వేసుకున్న తర్వాత ఆవిరి అనేది పైకి వస్తుంది కదండి. దగ్గు జలుబు ముక్కు టైట్గా ఉన్నప్పుడు ఆ ఆవిరి అనేది ముక్కు ద్వారా పీలిస్తే కూడా ముక్కు కొంచెం ఫ్రీ రిలీఫ్ అవుతుందండి. చూడండి, ఇది అనేది కలర్ చేంజ్ అయింది పసుపు వేయడం వల్ల. నేను చాలా వరకు మా పిల్లలకి దగ్గు జలుబు వచ్చినప్పుడు నేను చాలా వరకు కూడా ట్యాబ్లెట్లు సిరప్లు వాడినండి. ఇలా కషాయం చేసే ఇస్తాను. మా పిల్లలకి చాలా త్వరగా రిలీఫ్ అవుతుంది వాటి వల్ల. ఇలా ఇది అనేది దగ్గరగా పడడం మొదలవుతుంది. ఇలా మరిగిన తర్వాత ఒకసారి స్టవ్ ఆఫ్ చేసుకుందామండి. మీరు కూడా మీ పిల్లలకి జలుబు దగ్గు ఎక్కువ ఉన్నప్పుడు ఈ కషాయం చేసి ఒకసారి ఇవ్వండి, చాలా రిలీఫ్ వస్తుంది. దీని పిల్లలే కాదు పెద్దోళ్ళకి కూడా వాడొచ్చండి. కరోనా టైంలో ఎక్కువ కషాయం తాగాలన్నప్పుడు మేము ఎక్కువ దీన్నే ప్రిపేర్ చేసుకొని మా ఫ్యామిలీ మొత్తం రోజుకు ఒక గ్లాస్ తాగామండి. మరిగిన తర్వాత 1 కప్పు తీసుకుందామండి కషాయం. ఈ కప్పులో పోసుకోవడానికి దీంట్లోనే కొద్దిగా బెల్లం వేసుకుందామండి. ఆ కషాయం అనేది ఎక్కువ ఘాటు ఉంటుంది కదండి, అంత ఘాటు పిల్లలు తాగలేరు కాబట్టి బెల్లం అనేది కొద్దిగా వేసుకుందామండి. ఈ బెల్లం దగ్గొచ్చినప్పుడు తీసుకోవచ్చండి. పంచదార అయితే వాడకూడదు, కానీ కషాయంలో కొద్దిగా లైట్గా బెల్లం వాడొచ్చండి. బెల్లం వేసుకున్న తర్వాత ఒక స్ట్రెయినర్ తీసుకొని దాంట్లో వడకట్టుకుందామండి. ఇలా వడకట్టుకున్న తర్వాత ఇట్లా కొంచెం పిప్పు ఉంటుంది కదండి, దాన్ని ఇట్లా స్పూన్ తీసుకొని ఇట్లా ఒక్కసారి ప్రెస్ చేస్తే దీంట్లో ఏమైనా మిగిలి ఉన్నటువంటి ఈ రసం అనేది కొద్దిగా బయటకు వస్తుందండి. ఇట్లా ప్రెస్ చేసుకోవాలండి. ఒక చిన్న స్పూన్ తీసుకొని మనం అట్లా స్పూన్ పెట్టి తీసుకోవడం వల్ల కొద్దిగా ఈ రసం అనేది వచ్చిందండి. బెల్లం వేసాము కాబట్టి ఒకసారి ఇలా కలుపుకుందామండి బెల్లం కరిగిందాక. ఇది అనేది కొద్దిగా గోరెచ్చగా ఉండగానే తాగాలండి. ఎక్కువ వేడి మీద తాగకూడదు, గొంతు నొప్పి వస్తుందండి. కొంచెం గోరెచ్చుకున్నప్పుడు దీన్ని తీసుకోవాలండి. ఒక్కసారే తాగకూడదండి, కొద్దిగా తాగాలండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బాయ్ బాయ్.